హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ అవర్ ఛానల్. ఇవాళ చిన్నపిల్లలకి జలుబు దగ్గుకి హోమ్ రెడీమీ టిప్స్. ఓమా అండ్ వెల్లుల్లి, మస్టర్డ్ ఆయిల్, ఇవి మనం ప్రిపేర్ చేసుకోవడానికి ఐటమ్స్. మస్టర్డ్ ఆయిల్ని ఒక చిన్న బౌల్లో తీసుకోవాలి మనం వేడి చేయడానికి. సో అది వచ్చేసి మనకి అది ఒక మనం పెట్టుకున్నది ఆయిల్ వేడైన తర్వాత దాంట్లో మనం వచ్చేసి మస్టర్డ్ ఆయిల్ని వేసుకోవాలి. ఆయిల్ వేడైన తర్వాత మనం దాంట్లో ఇంగ్రీడియంట్స్ యాడ్ చేసుకోవాలి. సో పిల్లలకి జలుబు దగ్గు చలికాలంలో అయినా చిన్నపిల్లలకి తరచూ జలుబు చేస్తూ ఉంటుంది. మనం ఆయిల్ దానికి ఈ ఆయిల్ చాలా బాగా యూజ్ అవుతుంది అండ్ చాలా సూపర్ రిజల్ట్ ఉంటుంది. సో అది మనకి వేడైపోయింది ఆయిల్. ఇప్పుడు మనం దాంట్లో వెల్లుల్లి యాడ్ చేసుకుందాం. అవి కొంచెం మనకి ఆయిల్లో ఇమిడిపోవాలి వెల్లుల్లి రసం అన్నది. సో మనకి అది చాలా బాగా పనిచేస్తుంది. అండ్ 1 స్పూన్ ఓమా వేసుకోవాలి అలా. అవి రెండు ఒక 1 మినిట్ అలా మరగ పెట్టుకోవాలి ఆయిల్లో. సో తర్వాత దాన్ని స్టవ్ ఆఫ్ చేసి మనం పక్కన పెట్టుకోవాలి. చల్లారిన తర్వాత దాన్ని మనం వడపోసుకోవాలి. ఒక స్టోర్ చేసుకోవాలి. ఎయిర్ పోనీ బౌల్ తీసుకొని దాంట్లో స్టోర్ చేసుకోవాలి. 3 వీక్స్ దాకా దీన్ని యూజ్ చేసుకోవచ్చు. కొంచెం హీట్ చేసుకొని యూజ్ చేసుకోవచ్చు, నార్మల్గా కూడా యూజ్ చేసుకోవచ్చు. సో పిల్లలకి మనం దీన్ని ఛాతీ పైన అండ్ దగ్గు ఎక్కువగా ఉంటే సైడ్స్కి అప్లై చేయాలి. మార్నింగ్ అండ్ నైట్ టైంలో అప్లై చేసుకోవాలి. 1 మినిట్ అలా రబ్ చేసుకోవాలి. అది బాడీకి అబ్జర్వ్ చేసుకుంటుంది. అండ్ బ్యాక్ సైడ్ కూడా చేసుకోవాలి, చేతులకి కూడా చేసుకోవాలి. కొంచెం అయిన తర్వాత చేతుల్ని మళ్ళీ క్లీన్ చేసుకోవాలి, ఎందుకంటే పిల్లలు నోట్లో పెట్టుకుంటారు కదా. కాళ్ళవి వెనకాల అంటే ఏం కాదు, కానీ చేతులది కొంచెం సేపు ఉంచేసి తర్వాత క్లీన్ చేసుకోవాలి. బ్యాక్ సైడ్ కూడా అట్లా అప్లై చేసుకోవాలి. ఓకే ఫ్రెండ్స్, నెక్స్ట్ టిప్ వచ్చేసి తమలపాకులు కూడా మనకి చాలా సూపర్ రిజల్ట్ ఉంటుంది. మనకు హోమ్ మేడ్ టిప్సే పిల్లలకి చాలా బాగా యూజ్ అవుతాయి. మనం మెడిసిన్ వేసినా తొందరగా తగ్గదు, దీంతోనే మంచి రిజల్ట్ ఉంటుంది. పిల్లలకు కూడా రిలీఫ్గా ఉంటుంది. మనం తమలపాకుల్ని క్లీన్గా వాటర్లో కడుక్కోవాలి, క్లీన్ చేసుకోవాలి. తర్వాత మస్టర్డ్ ఆయిల్ని తీసుకోవాలి, ఆవ నూనె తెలుగులో. సో ఇది వచ్చేసి మనకి గ్యాస్ పైన మనం తమలపాకుకి ఆయిల్ని అప్లై చేయాలి, ఆవ నూనెని అప్లై చేసి దాన్ని హీట్ చేసుకోవాలి. ఒక 1 సెకండ్ అలా. అది హీట్ అయిపోతుంది. తమలపాకుకి ఆయిల్ రెండు హీట్ అయిపోతాయి. సో దాన్ని మనం అలాగే 3-4 ఆకులకి అప్లై చేసుకొని వాటిని 1 సెకండ్ అలా హీట్ చేసుకోవాలి. సో వాటిని మనం పిల్లలకి అప్లై చేయాలి. ఇది నైట్ టైంలో పిల్లలు పడుకున్నప్పుడు చేస్తే బాగుంటుంది, ఎందుకంటే డే టైంలో వాళ్ళు అటు ఇటు కదులుతూనే ఉంటారు. అవి ఉండవన్నమాట. వాళ్ళు పడుకునే టైంలో ఓన్లీ జలుబు ఉంటే ఛాతీ పైన అప్లై చేయాలి. దగ్గు కూడా ఉంటే సైడ్స్కి అప్లై చేసుకోవాలి. నంజును అది ఆకు అన్నది అబ్జర్వ్ చేసుకుంటుంది, ఇగ్గుకుంటుంది అన్నమాట. బ్యాక్ సైడ్ కూడా పెట్టుకోవాలి పిల్లలకి. వీపు బాగాన చాలా మంచిగా 2-3 డేస్ అలా నైట్ టైంలో చేసుకుంటే పిల్లలకి బాగా ఆయాసం, ఏది మస్టర్డ్ ఆయిల్తోని ఆయాసం ఉన్నా కూడా వాళ్ళకి ఇగ్గుకుంటుందన్నమాట. అది చాలా రిలీఫ్గా ఉంటుంది. సో థర్డ్ టిప్ వచ్చేసి ఓమా. మనం ఓమాని చేతిలో కొంచెం ఇట్లా రఫ్ చేసుకొని ఒక కాటన్ క్లాత్ తీసుకొని దాంట్లో వేసుకోవాలి. సో దాన్ని పిల్లలకి దాంట్లో ఒక వెల్లుల్లి తీసుకొని దాన్ని 2-3 ముక్కలుగా కట్ చేసుకోవాలి. ఒక్కటి సరిపోతుంది. సో దాన్ని ఫోల్డ్ చేసుకొని
ముడి వేసుకోవాలి. అది వచ్చేసి మన పిల్లలకి స్మెల్ చూపెట్టాలి. మనం అప్పుడప్పుడు స్మెల్ 3 days ఉంచితే వాళ్ళకి రిలీఫ్గా ఉంటుంది, బాగుంటుంది, ఉపశమనం ఉంటుంది. న్యూ బర్న్ బేబీస్కి 3 months బేబీస్ దాకా ఇదే యూస్ చేస్తే బాగుంటుంది. ఓకే ఫ్రెండ్స్.